눈을 감고 하나, 둘, 우리는 조용히 양을 세기 시작합니다. 그런데 왜 하필 양일까요? 수많은 동물이 있는데도 항상 양 한 마리, 양 두 마리죠. 사실 양을 세는 건 단순한 습관이 아닙니다. 의외로 과학적인 수면 유도법이에요. 우리 뇌는 복잡하고 감정적인 생각에 빠질수록 각성 상태를 유지하게 되죠. 하지만 단순하고 반복적인 자극은 뇌에 긴장을 풀고 안정감을 주는 효과가 있습니다. 양을 세는 건 단조로운 리듬에 집중하면서 잡생각을 밀어내고 마음의 소음을 잠시 멈추게 하는 것이에요. 그리고 그 순간 뇌에선 수면을 돕는 호르몬 멜라토닌이 서서히 분비되죠. 양 세기, 가장 단순하면서도 평화로운 수면 루틴입니다. 오늘 밤 머릿속이 복잡하고 잠이 오지 않는다면 양 한 마리부터 다시 시작해보는 건 어떨까요? 알아두면 쓸데있는 수면 자팍, 알씀수잡.